코골이의 단순한 문제로 생각하셨나요? 하지만 코골이는 심각한 수면 장애로 목숨까지 위협받을 수 있다는 사실, 수면 무호흡증으로 인한 건강 위험성과 예방법을 간단하게 알려드립니다. 꼭 확인하세요. 심하게 코를 고는 사람들은 수면 중 기도가 막혀 호흡이 일시적으로 멈추는 수면 무호흡증을 겪을 가능성이 큽니다. 수면 무호흡증은 호흡이 멈추면서 산소 공급이 부족해지고 이로 인해 뇌와 심장에 부담을 주게 됩니다. 심각한 경우 이러한 산소 부족 상태가 반복되며 심장마비, 뇌졸 등의 위험성이 증가할 수 있어요. 이를 예방하기 위해 생활 습관의 변화가 중요해요. 체중이 증가하면 녹부에 지방이 쌓여 기도가 좁아질 수 있기 때문에 체중을 감량하는 것이 도움이 됩니다. 또한 코골이가 심한 경우 양압기와 같은 의학적 장치를 사용하는 것도 하나의 방법입니다. 결론적으로 코골이가 심한 경우 수면 중 건강에 큰 영향을 미칠 수 있으며 이를 방치할 경우 심각한 결과를 초래할 수 있습니다. 오늘부터라도 자신의 수면 패턴을 점검하고 필요하다면 전문가의 도움을 받아 건강한 수면을 유지하세요.